สวัสดีครับ เจอกันอีกเช่นเคยครับ พ่อใหญ่การแชนแนล แจ้งข่าวชาวนาทั่วประเทศ ช่วงนี้ก็เป็นช่วงที่ดำซ้ำเนาะครับเนาะ บางคนก็ปั่นซ้ำ บางคนก็ยังบ่ทันได้ดำ หรือว่ายังบ่ทันได้หว่านข้าวก็มี นาหว่าน โดยเฉพาะนาหว่านเดือนนี้ เดือนมิถุนา วันที่ 17 มิถุนาแล้ว วันที่ 17 มิถุนา ถามว่ามันหล้าบ่ มันก็กลางๆ เนาะครับเนาะ ค่อนที่จะหล้า กลางๆ ค่อนที่จะไปหาหล้าละ ในการหว่านเด้ ในการหว่านเนาะครับเนาะ นาหว่าน จะให้ดีนี่ การระยะในการหว่านนี่ ถ้าฝนตกห่าแรกก็ช่วงปลายเดือนเมษานะครับเนาะ เดือนเมษานี่ก็เริ่มหว่านละ แถวบ้านชุมชนบ้านพ่อใหญ่การ เดือนเมษา พฤษภา โดยเฉพาะเดือนพฤษภาเบิดเดือนเนี่ย เกษตรกรชาวนาส่วนใหญ่นี่จะหว่านเดือนพฤษภา พอต้นเดือนมิถุนานี่ก็จะเร่งกันแล้วบัดนี้ ผู้ใดที่น้ำขังแน่ ผู้ใดที่บ่ทันได้หว่านแน่ ผู้ใดที่จำเป็นต้องหว่านเลยก็มี หว่านตม ที่มีน้ำก็ต้องปั่น ปั่นตมเลยนั่นน่ะ มันก็เกิดดีอยู่ มันเกิดดีอยู่ แต่ว่าทั้งนี้ทั้งนั้นต้องเบิ่งว่าช่วงระยะเวลาในการหว่าน มันต้องสอดคล้อง หรือว่ามันต้องควบคู่ไปกับอุตุนิยมวิทยา หรือว่าฟ้าฝนเฮาเนาะครับเนาะ เพราะว่าถ้าหากว่าหว่านปุ๊บ มันก็จะเหมือนหว่านพ่อใหญ่การเนี่ย ข้าวกำลังงอกได้ 4 มื้อ ข้าวกำลังแทงหน่อขึ้นมา น้ำท่วมเป๊ะเป๊ะบัดนี้ ไปๆ มาๆ เน่าซ้ำ บ่เกิด บ่เกิดกะ มันเกิด เกิดอยู่ เกิดห่าง เกิดบะลังข้างเคียง เพราะว่า แต่ว่านาพ่อใหญ่การก็ท่วมโพดเนาะครับเนาะ มันบ่ได้ท่วมรอบเดียวนี่แหล้ว มันท่วมสามรอบสี่รอบ ก็เลยต้องมาปั่นใหม่ พอมาปั่นใหม่ได้ 4 มื้อ ฝนตกมาอีก บัดนี้น้ำท่วมลิบเลยคันแทนา เป๊ะเป๊ะคือกัน แต่ว่าระยะในการน้ำท่วมเนี่ย มันบ่ดน มันบ่ดน ก็คือ 2-3 มื้อ พ่อใหญ่การเป่งออก มันก็แห้ง แต่ว่าตอนนี้ข้าวก็กำลังเกิดเนาะครับนะ ข้าวกำลังเกิด กำลังแทงหน่อ ยาวแล้วละ ประมาณ 2-3 นิ้วแล้ว มันก็ถือว่าโอเคแล้วละ โดยสายตาผ่านอยู่ โดยสายตาเบิ่งแล้วก็ผ่านอยู่ บ่ถี่บ่ห่างก็พอดี ข้าวนี่มันเน่ายากเด้ มันบ่ได้เน่าง่ายๆ ทีนี้ปัญหาที่พ่อใหญ่การตั้งประเด็นขึ้นมาคือข้าวหัวหงอก หว่านหล้าคือข้าวหัวหงอก แล้วเฮาจะเฮ็ดจั่งใด อันดับแรกนี่ ช่วงกลางเดือนมิถุนาไปหากรกฎา ส่วนมากฝนมันจะทิ้งช่วงเนาะ ส่วนมากฝนมันจะทิ้งช่วง เพราะฉะนั้นแล้วเกษตรกรอาศัยระยะเวลานี่ในการหว่านก็มี แต่ว่าบางคนว่าหว่านหล้าแล้ว ข้าวมันจะหัวหงอก หรือว่า ว่าง่ายซะมันจะขาวๆ นะ ใบมันจะออกขาวๆ ใบมันจะออกขาวๆ เพิ่นเอิ้นว่าข้าวหัวหงอก ตามภาษาท้องถิ่นเกษตรกรชาวนาเฮาเนาะครับนะ เพิ่นเอิ้นว่าข้าวหัวหงอก สาเหตุปัจจัยที่ข้าวหัวหงอกมีอยู่สองอย่างพี่น้อง อย่างแรกคือช่วงที่เฮาหว่านนี่ฝนทิ้งช่วง ฝนทิ้งช่วง เป็นช่วงที่เพิ่นเอิ้นว่ามันหล้า เวลาเฮาหว่านแล้วฝนทิ้งช่วงนะ พอฝนทิ้งช่วงปุ๊บ ปัจจัยแรกก็คือเพลี้ย เพลี้ยไฟ เพลี้ยหนอน เพลี้ยนั่นแหละ เพิ่นเอิ้นว่าเพลี้ยไฟ เพลี้ยหยังนั่นน่ะ พอข้าวเฮาเกิดมาส่ำนี้สัก 3-4 นิ้วนี่ เพลี้ยลง เพลี้ยลงโดยที่ว่าเฮาบ่ทันได้สังเกต หรือว่าเฮาเบิ่งโดยสายตาเนี่ย มันจะบ่เห็น เฮาต้องไปเบิ่งกลางเว็นนี่ แดดร้อนๆ เฮาไปเบิ่งใต้ใบมันเลย ใต้ใบมันเนี่ยนะ จุดดำๆ แดงๆ น้อยๆ นั่นน่ะ อันนั้นล่ะเพิ่นเอิ้นว่าเพลี้ย เพลี้ยไฟ เพลี้ยที่เฮ็ดให้ข้าวหัวหงอก อันนี้หนึ่งปัจจัยเด้ อันนี้เป็นนำกับ ถ้าเฮาพ่นยากำจัดวัชพืชไป หรือว่ายากำจัดแมลงไป มันก็จะหาย บ่แม่นว่าเฮาหว่านหล้า ปัจจัยที่สองที่เฮาหว่านหล้าก็เป็นเพราะว่าหนึ่ง สภาพอากาศ สภาพอากาศเฮ็ดให้ข้าวหัวหงอกได้ สภาพอากาศ รากมัน ช่วงที่เฮาหว่านขึ้นมา ฝนทิ้งช่วง ถ้าฝนบ่ทิ้งช่วง มันจะบ่ค่อยเป็นเด้ ถ้าฝนทิ้งช่วงปุ๊บ เอาตั้งแต่กลางเดือนมิถุนาไปหากลางเดือนกรกฎา 1 เดือนเต็มๆ นี่ มันขาดความชุ่มชื้น มันแห้งแล้ง มันขาดความชุ่มชื้นนะ มันขาดความชุ่มชื้น แล้วเฮาสิเฮ็ดจั่งใด มีวิธีแก้บ่ ปีกายพ่อใหญ่การหว่าน พ่อใหญ่การมีเทคนิคในการป้องกันข้าวหัวหงอกอยู่เด้อ เดี๋ยวสิเว้าให้ฟังนะครับนะ ปีกายนี่ เท้าความถึงปี 67 พ่อใหญ่การหว่านข้าว นาหม่องนี่หว่านวันที่ 19 มิถุนาเด้ นี่นาไฮ่นี่ พ่อใหญ่การว่าฝนมันจะทิ้งช่วง เวลาเฮาจะมาหว่าน พ่อใหญ่การจะหว่านตอนนั้นเนาะครับเนาะ วันที่ 10 ฮอด รอจนฮอดวันที่ 18 19 ฝนมันก็บ่ทิ้งช่วงบัดนี้ เอ้า เฮ็ดจั่งใดล่ะ ปีกายนี่ฝนบ่ทิ้งช่วงเด้พี่น้อง ฝนทิ้งช่วงก็ 2-3 มื้อแค่นั้น นอกนั้นฝนซึงมาตลอดเลย ฝนตกมาตลอดเลย พ่อใหญ่การนี่ปั่นเลยบัดนี้ ปั่นตมออกไปเลยเป๊ะเป๊ะเด้ รถจมแล้วจมอีกเด้แถวนี้ พุ้นน่ะ รถก็จมอยู่หั่นเนาะครับเนาะ ดีที่ว่าเอารถไถสองคันมาซอยกันดึงซอยกันลากขึ้น นาหม่องนี้เด้ นาโคก นาดินเหนียวพร้อม นาดินเหนียวพร้อม ไถก็ยาก บางหม่องบ่ได้ไถก็มี เว้นไว้ก็มี หม่องมันเป็นบวกเป็นหยังนั่น แล้วยังบ่พอ นาห้วยพ่อใหญ่การก็บ่ได้หว่านอีกบัดนี้ ไถก็บ่ได้ไถ ฮอดวันที่ 21 มิถุนา ล่าบ่ จะสิ้นเดือนมิถุนาแล้ว วันที่ 21 มิถุนา พ่อใหญ่การก็ มันไถบ่ได้เลย พ่อใหญ่การบ่ทันได้ไถเด้ มันไถบ่ได้เลย พอไถบ่ได้เฮ็ดจั่งใดบัดนี้ ก็เลยปั่นเอาเลย แต่ว่าปั่นนี่ปั่นสองรอบเด้พี่น้อง ปั่นสองรอบ เอ้ย เข้าบะเลเปเปด หน้ามีแต่ห้อยรถไถ จมบักหลายหม่องหนึ่ง ก็ดึงออก จมขึ้นมาก็ดึงออกบัดนี้ รถไถสองคัน ซอยกันดึง ซอยกันเฮ็ดบัดนี้ มีแต่จมกับจมพี่น้องเอ้ย รถก็ได้ เพราะว่าน้ำมันก็บ่หลาย น้ำหลาย น้ำเฮอะฮะเฮอะฮะนี่ล่ะ แต่ว่าเข้าพ่อใหญ่การยามเกิดออกมา นาห้วยบ่ค่อยดี นาหม่องนี่ก็บ่ค่อยดีนี่ นาหม่องนี่หญ้าแฮงหนาบัดนี้ แต่ว่าปั่นสองรอบคือกัน นาหม่องนี่ ปีกายเด้ อันนี้เว้าถึงปีกาย เฮ็ดจั่งใดล่ะบัดนี้ พ่อใหญ่การก็แช่เข้าปลูกใหม่ แล้วก็เอามาหว่าน ผึหน้า ผึดินลงดินเลย โอ้ย ปัญหาที่เจอก็คือนกพิราบ นกพิราบ นกกระจอกบินลึ่มลึ่มลึ่ม ปีกายนี่ โอ้ เป็นร้อยๆ เป็น 100 200 โตพุ้นละ อันนี้อุปสรรคเนาะครับเนาะ ในการหว่าน แต่ถามว่าเข้าพ่อใหญ่การหว่านเพื่อนกไปนำนั่นล่ะ ไปๆ มาๆ เข้าเกิดดีอยู่ ไปๆ มาถี่พร้อมเข้า ซุมที่มันเกิดทีหลังก็มีเนาะ ที่มันดินหนาๆ มันเกิดทีหลังก็มี เข้านี่มันบ่เน่าง่ายๆ มันบ่ตายง่ายๆ เด้ พอมันเกิดขึ้นมา ไปๆ มาๆ ถี่บัดนี้ พอมันถี่ขึ้นมา พ่อใหญ่การลุ้นว่าเข้าได้อายุประมาณ 1 เดือนแล้วมันจะหัวงอกบ่ ได้ประมาณสัก 20 มื้อนี่ เข้าเกิดออกมาเขียวพลอนบัดนี้ เขียวพลอนเลย สิ่งหนึ่งที่พ่อใหญ่การเฮ็ดก็คือ เข้าที่เอามาหว่านนี่ พ่อใหญ่การแช่เบิดเลย แช่เบิดทุกเข้าเลย บ่ว่าจะเป็นนาโคกหรือว่านาห้วย 30 20 กระสอบ พ่อใหญ่การแช่เข้าปลูกไว้ แต่แช่ไว้ 2 คืน แล้วก็เอามามอบไว้คืนหนึ่ง มันก็แตกตานกตาเขียดมา ตะแกตานกตากบมา ตานกตาในมา ปะลิปะเลาะออกมาบัดนี้ พ่อใหญ่การเอาไปหว่าน เทคนิคในการแช่ก็คือ พ่อใหญ่การซื้อ ถ้าบ่อยากให้เข้าหัวงอกเด้อพี่น้องเด้อ ถ้าเฮาหว่านล้านี่ เฮาแช่เข้าปลูกเด้อ เข้าปลูกต้องแช่เด้ ต้องแช่เข้าปลูก 2 คืน แช่น้ำใน 2 คืน แล้วก็เอามามอบไว้บนบกคืนหนึ่งนะ เป็น 3 คืน ให้มันแตกตานกตาในซะก่อน แล้วค่อยเอามาหว่าน แต่ว่าสิ่งที่เฮาเอาไปแช่บ่แม่นแช่น้ำทั่วไปเด้ พ่อใหญ่การว่าเข้ามันจะหัวงอก พ่อใหญ่การได้เทคนิคมาว่าที่ป้องกันเข้าหัวงอกก็คือ พ่อใหญ่การซื้อทุ่งเศรษฐี ฮู้จักปุ๋ยทุ่งเศรษฐีบ่ เป็นกิโลน่ะ เขียวๆ น่ะพี่น้อง ปุ๋ยเขียวน่ะ มันจะเป็นฟ้าๆ เขียวๆ นั่น เพิ่นเอิ้นว่า ไปหาซื้อตามร้านการเกษตรได้เนาะครับเนาะ ทุ่งเศรษฐี ซื้อทุ่งเศรษฐีมา ทุ่งเศรษฐีมา พ่อใหญ่การเอามาหว่านเนาะ บ่ได้เอามาหว่าน ขอโทษ ขอโทษ เอามาแช่น้ำ ก็เบิ่งปริมาณน้ำเนาะครับเนาะ เบิ่งปริมาณน้ำของพ่อใหญ่การถัง 200 ลิตรนี่ พ่อใหญ่การใส่ 2 ช้อน ใส่เลยให้มันละลาย 2 ช้อน น้ำเขียวอุ้มหุ่ม แต่ว่าแช่เข้าปลูกได้ 3 กระสอบต่อถัง แช่ไว้เลย อันนี้ หนึ่ง มันเป็นน้ำยาเร่งรากได้ดี สอง รากมันเกิดออกมาแตกตาปะลิปะเลาะนี่ ที่มันอมน้ำไว้ เข้าที่มันอมน้ำไว้ มันได้รับวิตามิน มันได้กินปุ๋ย ว่ายังไงซะ มันได้รับวิตามินมานี่ อย่าเอาไปใส่หลายเด้ ถ้าใส่หลายเข้าฮากมันจะเน่าจะเปื่อยเด้ ที่พ่อใหญ่การใส่คือถัง 200 ลิตรนี่ ใส่แค่ 2 ช้อน 2 ช้อนแกงเฮานี่ ใส่แค่ 2 ช้อน ใส่ส่ำนั้น ใส่แค่ 2 ช้อน มันดีอยู่ ท่าที่พ่อใหญ่การเฮ็ดด้วยประสบการณ์ของพ่อใหญ่การออกมาเนี่ย มันดีอยู่ เขาก็ว่า ไทบ้านเขาก็ว่าเนาะ ว่า โอ้ย หว่านหล้าปานนี่เข้าหัวหงอกเบิด ไปๆ มาบ่มีหงอกแม้แต่ต้นเดียว บ่มีขาวแม้แต่ต้นเดียว ก็ได้เกี่ยวพร้อมเขาติล่ะ ก็ได้เกี่ยวอยู่ แล้วก็เข้า ปริมาณเข้านาห้วยนี่ได้หลายกว่าเก่า ปีกายนี่ เข้าก็เป็นราคานำ นี่ ดีใจอย่างเดียวก็คือเข้าเป็นราคา แล้วก็เข้าได้หลายนั่นแหละ แต่ว่าเฮ็ดนาหว่าน เฮ็ดนาตม แต่ว่าหว่านวันที่ 21 มิถุนาเด้ หว่านวันที่ 21 มิถุนา นาห้วยเด้พี่น้อง นาห้วย เอ้ย ไทบ้านก็ว่าคือนานหว่านแท้ หว่านหล้าแท้ ช่วงนี้นี่ฝนก็ยังตกอยู่ ปีกายเนี่ย วันที่ 16 17 ฝนก็ยังตกอยู่เด้พี่น้อง ฝนก็ยังตกอยู่ น้ำก็ยังจื้ออาจ้ากันไฮ่นาก็ได้ แต่ว่าบ่แม่นแต่พ่อใหญ่การเด้ เฮ็ดนาหล้าปีกายเลย หลายผู้หลายคน เฮ็ดไล่ๆ กันจบที่เดือนมิถุนา บางคนก็เข้าหัวหงอกอีหลีล่ะ แต่ว่าสองปัจจัยที่พ่อใหญ่การเว้ามา หนึ่ง ปัจจัยแรกก็คือเพลี้ยบ่ มีเพลี้ยบ่ สอง มันเป็นเพราะว่าสภาวะอากาศบ่ อันนั้นพ่อใหญ่การก็บ่ได้ไปเบิ่งกับเขาเนาะ บ่ได้ไปไล่มื้อไล่เว็นกับเขา แต่ว่าเอาประสบการณ์เจ้าของนี่ล่ะ อันนี้ป้องกันเข้าหัวหงอกได้เด้อพี่น้อง ถ้าไผ เอาเป็นว่ามันเป็นเกร็ดความรู้เล็กๆ น้อยๆ แล้วกัน เอาเป็นว่า ถ้าเฮาจะหว่านหล้านี่ ช่วงเดือนมิถุนา ถ้าไผยังบ่ทันหว่านนี่ เอาข้าวปุกไปแช่เลย บ่ว่าจะดินเปียกชื้นแบบนี้ หรือว่าจะดินแห้ง บ่ว่าจะเป็นนาดินเหนียว นาดินทราย เอาข้าวปุกไปแช่สักคืนหนึ่งก็ได้ หรือสองคืนก็ได้ แล้วก็เอามามอบบนบกสักคืนหนึ่ง ให้มันแตกตานกตาเขียดซะก่อน แต่ว่าเฮาต้องผสม เนี่ย ทุ่งเศรษฐีเนี่ยล่ะ สัก 2 ช้อนต่อน้ำ 200 ลิตร เอาไปแช่ไว้ เพื่อที่จะให้มันได้มีวิตามิน หรือว่าได้กินปุ๋ย อมปุ๋ย อม เวลารากมันเกิดมาสมบูรณ์เด้อมื้อนี้ รากมันอ้วน รากเข้าน่ะมันอ้วน ขาวอ้วนปริปะเลาะ มันสมบูรณ์ แน่ เห็นบ่ มันเป็นจังซั่นนะครับเนาะ มันก็ดีของมันอยู่ ทุ่งเศรษฐีพี่น้อง เป็นกิโล กิโลละ 10 กว่าบาท 17 บาทบ่ ประมาณนี้แหละ กิโลหนึ่งใส่ได้จะเป็นบ่ฮู้จักกี่ถังพุ้นล่ะ ซื้อ พ่อใหญ่การก็ซื้อมากิโลเดียว ฮอดใส่บ่เบิด เอามาพ่นเข้าเอา ใส่ได้แค่บ่กี่ช้อนเนาะครับเนาะ เพราะว่าถังหนึ่งก็ ถัง 200 ลิตรก็แช่ ถังน้ำเงินน่ะ ถัง 200 ลิตรก็แช่ได้สามกระสอบพุ้นเนาะ อันนี้ถือว่าเป็นเกร็ดความรู้เล็กๆ น้อยๆ บ่เชื่อก็บ่เป็นหยังเด้อพี่น้องเด้อ แต่ว่าถ้าไผจะหว่านหล้านี่ก็ มันก็บ่เสียหายพี่น้อง มันบ่เสียหายเนาะครับเนาะ ถ้าเฮาเอาข้าวแห้งมาหว่านเลยนี่ก็ มาถามว่ามันเกิดบ่ แต่ว่ามันก็ใจบ่ม่วนนี่แหล้ว เพราะว่ามันหล้า มันหล้า ย้านเข้าหัวหงอกแน่ ย้านอันนั้นอันนี้แน่นั่นล่ะ แต่ว่าพ่อใหญ่การหว่านนี่ โอ้ย เกิดดีพี่น้อง เกิดดีคักเลยเนี่ย นาโคกกับนาห้วยเกิดดี ขนาดหว่านบ่ได้ปั่นเด้ ปีกายนั่น บ่ได้ปั่นเด้ คือหว่าน ไอ้ปั่นเรียบร้อยแล้วถึงมาหว่านเนี่ยนะ เพิ่นว่าหว่านตมนั่นล่ะ หม่องไหนที่บ่มี บ่มั่นใจก็หว่านไปอีกบัดนี้ ซ้ำไปอีก ไปๆ มาเกิดเบิด ถี่เบิดบัดนี้ อ่ะ คลิปหน้าพ้อกันใหม่พี่น้อง ถือว่าเป็นเกร็ดความรู้เล็กๆ น้อยๆ เนาะครับเนาะ จากพ่อใหญ่การ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ